পুরা ছিনা হইতেছে না বাদলিয়া করিছে বলে এটা যে করে আম গটুরে মুই তোমাকে ওকো কোহো তোর আম কে নামি ওকো ও হ্যাঁ তা তো তোকে আম গো ছেড়কি আম দাদা হ্যাঁ না পূজা করছ না আম গছ মন্দির মনে মাতর রোডে তিনটা আছে না হারা রাস্তা আছে হ্যাঁ পলা বানা কংক্রিট করে দিলে এটা বড়িয়াটা জানলো কিন্তু রাস্তা মানে কংক্রিট কেন नहीं करबा पिचू सीना नहीं करे कंक्रीट तो करबार कथा ना और जदि हेटा नहीं होचे बोले से ब्रिक बसे दबार कथा किनी ब्रिक बसाले का खर्चा होची आरो आटा पाइन पड़ू की कांच पड़ू की जहां रहो खर्चा भी कम और लाभ हां केन कंप्लेंट तो दवार नहीं ना आरो हेलो आना दीजिए बता देखनो बहुत गुटे गुटे गछ केते केते टमा थकी तो थी बाबा ना बस के हां बस के फूटी दे सुंदर फूटी आ फुटबा ना वो वीडियो न जगह भाई देखो ना छाड़ो ना जो चुगाटे नदी के एटा देखो हमर गांव केनता আছে তোমার গাঁ ফেল হই जिवा कोई दे यार पर कोई हमर गांव केनता আছে তোমার গাঁ ফেল হই जिवा नीलोगिरी कोच में देख सकन भाई छे 200 टा बाटिबा এটা ইট পুরে ছনা ইট পুরা বলে আমার গানে ফেমাস চিনচান বাদল করেছে এটা গাড়ি যাচ্ছে নদী এটা সব লোক দিল মজা লাগবা দেখো ট্রাক্টর কেনটা কত রানু যে হ্যাঁ কি দেখছো এটা পতর হাটা করবে না ওই বাইল আছে নি কারণে মারবা হে আড়ে চালনা গাড়ি মারি দউছে ওই হেবাটো চাল কান্দা মস্ত আছে রাস্তা গেলে দেখা আমার হ্যাঁ দে এটা গুটে কাম করছ না नीलो आम कुछ के नहीं से हमको छोड़ का था कागज गुटे हटा भी पूरा ठंडा लागला ना बाबू ओए हां लागो जे खटखट आनो नहीं ने पारमु हां देखे गछ लोके हां नीलोगिरी गछ पूरा गिड़े गिड़े ही छी भीतर न मगे ओ भीतर के जीवा ना देखो हमर नदी देखे दम पूरा फेमस ना पूरा टिगरा से खड़ियार आला ना बास ई पाके कादमु ना आला पांच चका ही छे पांच चका ही छे देखो हाथे मजा लागी जबो चलो नदी के पूरा छीना ही छी जा माछ मने भी थे पारं होय है ना तो पानी छोड़ना जरा पड़ जीवो के चलो होय आमा हे दिन एनो जे हे बाटे कातरो नहीं बांधवार है नहीं कोन बार तो ये सिल थिला तो गाद देनु आरो है नहीं हा बाटा है नहीं के हां दे पेंट शर्ट न La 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 Chua. Kan देखु तो बाल कोई बाल देखो था ना इने के गादले भल्ला एटा पूरा बांधा हिचे जे ना बाबू केते थिबा को पान की जानी हे बाटे खूब थिबा नहीं नहीं थिबा ए दे ई बाटे खागा दुसन वाले ई बाटे खूब আছে তোরা তে খাও আছে না এটা इने के আছে খা পানা খাও আছে না দা এনে जो छै रे तो बांधा हिचे ऊपर আছে कम আছে এটা कम আছে खाबुआ कम थिबा ना
देखा मना काय देख पुढसू देख भीतर भीतर के टिक जा एनी के टिक जे देख केते गाड़ा होते देख देख ना पी देख आके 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 ऊपर के ई बाटी उनली दा घिची लेवा देखो ता दे डगा आर पर दे उपकाना इतने भरेंगे ऐसे करोगे इतने भरेंगे ऐसे करोगे तो समझ आया আমার মাস্টার এন্ডে হান্তি বলছি नहीं खाए ना क्या करो आनो थिबे ঘরে না দিও হয় ঘরে যদি ঘর পাখা আছে তো ঘর পাখা কাজ দিবে এটা খরা মাসে পতন মনে টিকে বেশি হাটা আমাকে বেশি জবদি কথাটা করবে রিটার্ন এখন কেতে খরা করে দেলা দেখনো দেখনু আমরা গাদলা বলে শীত কই দেলা ঠান্ডা লাগু বলি করি এখন খরা করে দেছে ধীরে ধীরে দেখো সেটা লাগো দম কোড়াটা ইট ভাটি দেখুছ কি নি ঝগড়া ঝগড়ি লাগুছ বিয়াঘর চালিছি চালিছে হ্যাঁ কেন ঘর কিনে হ্যাঁ আজ তো বিয়া হ্যাঁ বিষ্ণু চাকরি করতে হুম ওরা তো আসলে বাজি পড়াটা পড়া হুম আসলে ଏବେ ନା ନାଇଁ ଗୋଟେ ଏବେ ଗାଡ଼ି ବି କରିବ ନା ଗାଡ଼ି ନାଇଁ କଲେ ବି ତ ମାନେ ପଡ଼ାଟା ପଡ଼ା ହେଲେ ହେଲେ କାଁ ଗୋଟେ ଦିନ ରଜା ହବ ରଜା ତ ସେ ଆର ବରାତି ନେଇ ଯିବ ହେଲେ ଆର ମଜା କାଁଟା ଅଛେ ଆସିବେ କଣ୍ଟାକ୍ଟ ଦେବେ ଲା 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 ତ ଦୁଇଟା ତିନିଟା ଘର ଗାଡ଼ି ଦେଇଛ উইল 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 জেন সর্বজন জেন হলে হ্যাঁ যার লোক তাকে না বেশি জীবার লোক কিনে হ্যাঁ কাম হোক যার লোক তাকে না পদ্ম ফুল বানা দেখো তাইছে এটা ফুল দেখতে পাই না হ্যাঁ তুমি মনে হলো কা এটা বাকি তুলি আবার তুললে এটা গোটে আছে পাখি না কা করবো পূজা করবো ঘর ফুল মনে কেনতা ফুটিছে দেখ আমি মনে হলো কে নে গাইছে পুরো বেড়া রানী হলে পারছু সাপ থিবা ভিতরে লাইট না মাত্র রানি হলো হেটা আনবো হলে হানি হওয়া হ্যাঁ পাখটা যে সাপ থিবা হলে চা বলে কোনা খা না এটা মিঠা লাগবা খেলে শাক গলো আর চুরে আনছু লাগলা তো আর এতকি এতকি গুদা দেখনো কিতে ধরিছে যে দেখো হুম আরে মন্দা তো ঠিক হচ্ছে ফটো বানা মন্দার ফেলা রলে ফিল থেকে দেখে দেবো আমার গাছটা না পড়ানে আর গুটে আছে ফিল जो अच्छा तारे घर का जमा भोग बनाना ना था नदी के गाधे जाते नदी मुंगा के
ঘন শ্যাମ ସୁନ୍ଦର କେମିତି କାଆଡ଼େ ଜାଣ ବାବା ଗୁଞ୍ଜରା ଗୁଞ୍ଜରା হ্যাঁ বল সারি আনি দি না নেই যাবার ডুঙ্গি নেই যাবার ক্ষেত বাটা আর গলে সিনা না হিচি কিনে যাবে না জানবার কিনি ফোন কর দেখি কেন আছে কাকে ফোন করবি কেন না হ্যাঁ মানে নেই জাহান কিনি গলে সিনা লোকে দাও মনের ভিতরকে যাবার দেখে বসে হয়